ఆఫ్ రోడ్ అంటే ఇదే బాబో. హాయ్ గైస్, నా పేరు సంపత్, మీరు చూస్తున్నారు రైడ్ విత్ సంపత్ యూట్యూబ్ ఛానల్. అలాగే ఇవాళ మన ఛానల్లో అయితే ఒక బ్రేక్ఫాస్ట్ రైడ్ అయితే చేయబోతున్నాం. బ్రేక్ఫాస్ట్ రైడ్ అయితే ఇంకా ఎర్లీగా చేస్తున్నాడు ఏంటి అనుకుంటున్నారు. అవునండి, చాలా దూరం ఉంది ఇక్కడండి. 125 కిలోమీటర్స్ అయితే మా ఇంటి దగ్గర నుంచి. మేము ఎగ్జాక్ట్గా 50 కిలోమీటర్స్ అయితే క్రాస్ అయ్యాం. ఆల్మోస్ట్ అనకాపల్లి క్రాస్ అయిపోయాం. దాంతో పాటు ఇవాళ ఎవరైతే వస్తున్నారో మన రైడర్ ఫ్రమ్ వైజాగ్ బ్రో అయితే వస్తున్నారు. దాంతో పాటు దాన్ని ఫాలో అయ్యాను. నాదైతే SP125 మీకు తెలుసు కదా. ఇక్కడ నేను అక్కడికి వెళ్ళాక మిగతా డీటెయిల్స్ అయితే మాట్లాడతాం. మనం ఎక్కడికి వెళ్తున్నాం ఏంటని చెప్పలేదు కదా. మన అయితే సరుగుడా వాటర్ఫాల్స్ అయితే వెళ్ళబోతున్నాం. అక్కడ ఉండే నియర్లీ లొకేషన్ ఏవైతే ఉన్నా అన్నీ కవర్ చేస్తాం. నేను డైరెక్ట్గా అక్కడికి వెళ్ళాక మీకు మొత్తం చూపిస్తాను. ఆ వీడియోస్ అన్ని మిస్ కాకుండా చూడాలంటే సబ్స్క్రైబ్ చేసుకోండి. అలాగే పక్కన కనబడుతున్న బెల్ ఐకాన్ని ఆన్లో పెట్టుకోండి. పైన రింగ్ బటన్ అయితే క్లిక్ చేసేయండి. మీరు నన్ను ఫేస్బుక్, ఇన్స్టాగ్రామ్లో కూడా ఫాలో అవ్వచ్చు. ఇవాళ మనతో పాటు రైడర్ ఎవరైతే వస్తున్నారో ఆ బ్రోది అయితే ఈ బైక్ రైడర్ ఫ్రమ్ వైజాగ్. ఇగో బ్రో అయితే ఇక్కడ ఉన్నారు. మొత్తం అంతా సెటప్ అయిపోయాం మేము బ్రేక్ఫాస్ట్ రైడ్కి అయితే. ఇంకా మా ఇద్దరు కలిసి చాలా వీడియోస్ అయితే వస్తాయి ఇంకా ఫ్యూచర్లో అయితే. చాలా వ్లాగ్స్ అయ్యా. నా రెడీయా? ఇంకా స్టార్ట్ అయిపోతాం గైస్. నర్సీపట్నం లోపలికి కూడా ఎంటర్ అయిపోయాం. మనకి హైవే నుండి రైట్ డైరెక్షన్ తీసుకుని అయితే మనం నర్సీపట్నం లోపలికి కూడా ఎంటర్ అయిపోయాం. మనకి ముందున అన్న బ్రో కూడా వెయిట్ చేస్తున్నాడు. మన ఈ మొబైల్ సెట్టింగ్ కదా, మనది మొబైల్ బ్లాగ్ కదా, అందుకని మనకి కొద్దిగా లేట్ అయ్యింది. చాలా స్లోగా అయితే వెళ్తున్నాం మేము కూడా. అన్న వచ్చేయండి, ఇగో రికార్డ్ చేస్తున్నాను అందుకని. రైడర్ ఫ్రమ్ వైజాగ్ బ్రో అయితే మనకైతే ఈ రైడ్లో అయితే లీడింగ్ అయితే చేస్తున్నాడు. ఇగో చూడండి, హిమాలయన్ చిద్దకు కొడేస్తుందంటే దాంతోపాటు మనం సమానంగా అయితే వెళ్తున్నాం. ఫుల్ ఎంజాయ్ అయితే చేసుకుని వెళ్తున్నాం. ఇద్దరం ఆగుతూ ఎక్కడ పడితే అక్కడ ఆగుతూ ఫొటోస్ తీసుకుంటూ, అలాగే కొన్ని చోట్ల అయితే రీల్స్ కూడా తీసుకున్నాం. ఆ రీల్స్ కనుక మీరు చూడాలనుకుంటే నేను ఇన్స్టాగ్రామ్ అలాగే ఫేస్బుక్లో కూడా ఫాలో అవ్వండి. ఆల్మోస్ట్ మా ఇంటి దగ్గర నుండి ఈ సరుగుడు వాటర్ ఫాల్స్ అప్రాక్సిమేట్గా 125 కిలోమీటర్స్ అయితే ఉంది. ఒకవేళ ఇది అయిపోయిన తర్వాత మేము అనుకునేది ఏంటంటే అది నెక్స్ట్ బ్లాగ్లో వస్తుంది. అది ఎక్కడికి వెళ్తున్నాం ఏంటది మీకు అంతా అయిపోయిన తర్వాత మీకు చెప్తాను. మేము ఈ లూప్ లైన్లో ఎంటర్ అవ్వకముందు మేము బ్రో అయితే ఆల్మోస్ట్ ఫుల్ ట్యాంక్ చేయించాడు. నేనైతే ఆల్మోస్ట్ ఒక 800 దాకా చేయించాను. అక్కడ వెళ్తున్న దానిలో మేమైతే లొకేషన్ అయితే క్యాప్చర్ చేసాం. చూడండి ఎంత బాగుంది లొకేషన్. అది అటువైపు కొండ ఇటువైపు కొండ మధ్యలో ఒక వాటర్ ఫ్లో అయితే వస్తుంది. అక్కడ దూరంగా చూడండి ఏదో బ్రిడ్జ్ టైప్లో అయితే ఉంది. ఈ రైడ్లో అయితే మేము డ్రోన్ అయితే మిస్ అవుతున్నాం. డ్రోన్ లేక అయితే మంచి ఫుటేజ్ అయితే మాకు పోయింది. మీకు ఆ డ్రోన్ గురించి మీకు అప్కమింగ్ బ్లాగ్స్లో అయితే చెప్తాను నేను, అది ఏమైంది ఏంటని మా డ్రోను. అక్కడి నుండి మూవ్ అయిపోయాం. ఆల్రెడీ మూవ్ అయిపోయి చాలా దూరం అయితే వచ్చాం, ఒక 5 కిలోమీటర్స్ దాకా. ఇక్కడ ఏదో మళ్ళీ చిన్న ఊళ్ళోకి అయితే తీసుకొచ్చింది ఇక్కడ మళ్ళీ గూగుల్ మ్యాప్స్ మాకు. అంటే ఇక్కడ నుండి నర్సీపట్నం అయితే ఇంకా 9 కిలోమీటర్లు అయితే ఉంది. అక్కడికి వెళ్ళక మిగతా విషయాలన్నీ మీతో మాట్లాడుతాను. గూగుల్ మ్యాప్ తప్పు చూపెట్టదు. గూగుల్ మ్యాప్ తప్పు చూపెట్టదు అంటున్నాను. గూగుల్ చొక్కలు చూపెట్టదు. ఒకసారి ఒకసారి నేను మొత్తం అంతా చెక్ చేసాను, కంప్రెస్ చేసి. ఇప్పుడు ఈ లెఫ్ట్ వెళ్తానా? ఓకే ఓకే. మరి అలాగే 6 కిలోమీటర్స్ కాబట్టి 43 అలా తగ్గింది కదా, ఎలా వెళ్ళిపోదాం? ఫస్ట్ నువ్వే వెళ్ళన్నా. మనకి ఇదంతా నర్సీపట్నం బస్ స్టాండ్ ఇది. ఆల్మోస్ట్ మనం లోపల కూడా ఏం స్లో అవుతున్నాడు బ్రో. ఏంటన్నా టిఫిన్ చేద్దామా? సరే అయితే. ఎక్కడ? వెనక వైపా? సరే సరే. సాయిరామ్ టిఫిన్స్ ఇక్కడే మేము టిఫిన్ అయితే చేసాం. ఇక్కడ టిఫిన్ అయితే చాలా చాలా బాగుంది. ఇక్కడ మనకి నర్సీపట్నం లోపలికి బస్ స్టాండ్ దాటగానే ఇక్కడ మనకి కొద్ది ముందులోనే లెఫ్ట్ సైడ్లో ఉంటుంది. ఇక్కడ మీరు ఎవరైనా రావాలనుకుంటే ఇక్కడికి వచ్చి ట్రై చేయండి. ఆల్మోస్ట్ మనకి పొలాల మధ్యలో నుండి అయితే వెళ్తున్నాం. ఈ లెఫ్ట్ సైడ్ రైట్ సైడ్ మొత్తం అంతా పొలాలతో నిండిపోయింది, అటు ఇటు కూడాని చూడొచ్చు మీరు కూడానే. నేను ముందైతే వెళ్ళిపోతున్నాను. నేను అన్న గురించి అయితే మళ్ళీ వెనక్కి వస్తున్నాం. అన్న ఏంటి ఇంకా వెనక రాలేదు. అబ్బా వచ్చాడు కరెక్ట్ టైంకి. ఏదో రికార్డింగ్ గురించి ఏదో ఆగారంట అన్న. అలాగే వెళుతున్న త్వరలో మాకు ఇంకో లొకేషన్ అయితే క్యాప్చర్ చేసాం. చూసారు కదా ఎంత బాగుందో. అక్కడ మొత్తం అందరూ బట్టలు అన్నీ ఉతుక్కుంటున్నారు, చాలా బాగుంది. ఇటువంటి లొకేషన్స్ టైంలో మనకి డ్రోన్ లేకపోతే ఎంత బాధ ఉంటుందో మీ అందరికి తెలుసు. డ్రోన్ షాట్స్ మిస్ అవుతున్నాం.
చెప్తాను ఆ డ్రోన్ షాట్స్ ఏంటని మీకు మొత్తం అంతా క్లియర్గా చెప్తాను అప్కమింగ్ బ్లాగ్స్లో. ఫైనల్గా మనం సరుగుడు ఊర్లో కూడా ఎంటర్ అయిపోతున్నాం. నేను అక్కడికి వెళ్ళిన తర్వాత వాటర్ ఫాల్స్ దగ్గరికి వెళ్ళిన తర్వాత మొత్తం అంతా మీకు అప్డేట్ చేస్తా. మనం ఇప్పుడే ఘాట్ సెక్షన్లో కూడా ఎంటర్ అయిపోయాం. చూసారు కదా కొండలు అయితే మాత్రం ఎంత పెద్ద ఉన్నాయో. అటు ఇటు మాత్రం రోడ్స్ కూడా బాగుంది, సూపర్ ఉంది రోడ్స్ కూడా. ఈ వాటర్ ఎక్కడి నుండి వస్తుందబ్బా? ఈ కొండల్లో నుండి వస్తున్నట్లుంది అబ్బా. అప్ప లోయ అయితే చూసారు కదా ఎంత పెద్దదిరా బాబు. కొండ మాత్రం పై వరకు ఉంది. చాలా జాగ్రత్తగా అంటే జాగ్రత్తగా తోలుతున్నాం బైక్ కూడా. హార్న్ ముందున కూడా అటువైపు కొండ చూడండి. మళ్ళీ గూగుల్ మ్యాప్స్ బిస్కెట్ అయితే చేసాము. అక్కడ లొకేషన్ పెడితే మాకు ఏదో తీసుకొస్తుంది రోడ్డు. మళ్ళీ వెనక్కి అయితే వెళ్తున్నాం మేము ఇక్కడి నుండి. అన్నా మట్టి రోడ్లోకి ఉంది అదేనా? ఓకే అన్న, మట్టి రోడ్లోకి ఉంది కదన్నా. అదే ఇక్కడ తీసుకొచ్చి మనవాడి దగ్గర లెఫ్ట్ చూపించారు. దూకేద్దాం అయితే. ఇవ్వండి పైకి ఒక వే ఉంటుంది, ఇలాగ ఒక వే ఉంటుంది. మీరైతే ఇలా వెళ్ళండి కిందకి. మేము తెలియక పైకి అయితే వెళ్ళిపోయాం. కార్ వాళ్ళకైతే ఇబ్బంది, గ్రౌండ్ ఎలివేషన్ తక్కువ ఉన్న వాళ్ళకి అయితే మాత్రం చాలా ఇబ్బంది. ఇది ఒక కొద్ది ఆఫ్ రోడ్ టైప్, ఆఫ్ రోడ్లోకి కాబట్టి ఎలాగైనా వచ్చేస్తుంది మనకు. అది దాని ఏం ఇష్యూ ఏమి ఉండదు. మనదే SP 125 ఫుల్ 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 ఫుల్. ఇదేంటిది వెళ్తుందా బండి? ఇది నేను చూడలే. ఇప్పుడు బండి ఇది ఎలా దాటుతుంది? ఇగో ఎలాగుంది. చెప్పులు మార్చాలేమో. మన బండి ఈ బండి ఎలాగెళ్తా చూద్దాం. ఆ బండి సూపర్ వెళ్తుంది, ఈ బండి వెళ్తుందా? వీటిలోనే నడాల్సి వస్తుంది. ఇప్పుడు మన బండి ఎలాగెళ్తుందో చూడాలి. బాగానే వస్తుంది, బాగానే. ఫైనలీ బాగానే క్రాస్ అవుతుంది మన బండి. ఎక్స్ట్రీమ్ ఆఫ్ రోడ్ అంటే ఇదే బాబో. ఇలాగున్నాయి రోడ్లు అయితే మాత్రం హిమాలయాన్ని శుభ్రంగా ఎక్కేస్తుంది. మన బండి ఉంది. ఎలాగనిపించింది అన్న? ఎలాగుంది రోడ్? బుర్రపాడు అయిపోయింది, బుర్రపాడు. ప్రజెంట్ మనం ఇప్పుడే వచ్చాం. ఇక్కడ బైక్స్, మా ఇద్దరు బైక్స్ ఇక్కడే పార్క్ చేసాం. ఇక్కడ నుండి హార్డ్లీ ఒక 50 to 40 మీటర్స్ ట్రక్ అయితే ఉంటుంది. మనకి ఎంట్రన్స్లోనే మనకి వినాయకుడి బొమ్మ అయితే కనబడుతుంది. ఇక్కడ నుండి 50 to 60 మీటర్స్ అయితే బై వాక్ అయితే నడాలి. ఈ ప్లేస్కి ఏ టైంలో వస్తే బాగుంటుంది అంటే వర్షాకాలంలో వస్తే ఇంకా బాగుంటుంది. ఎందుకంటే వాటర్ ఫ్లో అయితే చాలా బాగుంటుంది. ఈ స్టెప్స్ ఉన్నాయి కదా ముందున కనబడుతుంది, ఆ స్టెప్స్ మీద అయితే బాగా వాటర్ ఫ్లో అనేది జరుగుతుంది. ఈ ప్లేస్కి కార్తీక మాసం మహాశివరాత్రి ఆ టైంలో కనుక వస్తే మాత్రం భక్తులు మాత్రం చాలా ఎక్కువగా వస్తారు. ఎందుకంటే ఇక్కడ మహాశివుడిది విగ్రహం ఉంది కాబట్టి చాలామంది అయితే వస్తారు ఇక్కడికి. అలాగే గంగాలమ్మ ఫెస్టివల్ అనేది ఇక్కడ జరుగుతుంది. అది ఏ నెలలో అంటే మార్చ్, ఏప్రిల్, మేలో అయితే జరుగుతుంది గంగాలమ్మ ఫెస్టివల్ అనేది. లొకేషన్ చూసారు కదా ఎంత బాగుందో. మనకి స్టెప్స్, అక్కడ వాటర్ ఫ్లో అనేది ఇక్కడ మీకు కనబడుతుంది కదా. ఈ మెట్లు మార్గం గుండా వెళ్తే మనకి ఇక్కడ నాగేంద్ర స్వామిది ఏదో పుట్టలాగా ఏదో కనబడుతుంది. చూడండి మీకు ముందు చూపిస్తాను. ఇలా కొద్ది పైకి మెట్లకి వస్తే కనుక ఇక్కడ నుంచి చూడండి, అవగండి అక్కడ దూరం కనబడుతుంది కదా, అక్కడికి వెళ్ళి మీకు చూపిస్తాను. చూసారు కదా ముందు నాగేంద్ర స్వామి అయితే పుట్ట అయితే ఉంది మనకి ఇక్కడ. మన దగ్గర కూడా వెళ్ళడానికి భయం నాకు. పాములు ఏమైనా ఉంటాయేమో నాకు భయం. పాములు అంటే చాలా. నేను ఇక్కడి నుండి అయితే వెనక్కి అయితే వెళ్ళిపోతాను. అలాగే ఈ లొకేషన్కి మనకి పబ్లిక్ ట్రాన్స్పోర్ట్ కూడా ఉంది, బస్సెస్ కూడా. సరుగుడు ఊరిలో అయితే దిగిపోతే అక్కడ నుండి మనకు ఆటోలు అయితే అవైలబుల్గా ఉన్నాయి. ఈ లొకేషన్కి అయితే మాత్రం చూడండి ఎంత బాగుందో. ఇక్కడ వాటర్ ఫాల్ అనేది చాలా ఫ్లోగా నీట్గా ఉంది. మనం అసలైన జలపాతం దగ్గరికి అయితే వస్తాం. 3, 2, 1 గో.
చూసారు కదా, అబ్బా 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 ఎంత పైన పడుతుందో చూసారు కదా. ఇక్కడ శివపార్వతులది అయితే విగ్రహాలు అయితే ఉన్నాయండి ఇక్కడ దేవుడిది. ఇక్కడ నుండి రైట్ టర్న్ ఇచ్చుకుంటే మాత్రం మనకి సరుగుడు జలపాతం అయితే కనబడుతుందండి. అలాగే 365 రోజులు ఈ ఫ్లో అనేది కంటిన్యూగా అయితే ఫ్లో అవుతూనే ఉంటుందండి, వాటర్ ఫాల్స్ అనేది. అలాగే ఈ వాటర్ అనేది ఎక్కడి నుండి వస్తుందో కూడా ఎవరు చెప్పలేకపోతున్నారు, ఎవరు ఫైండ్ అవుట్ చేయలేదు. అలాగే ఇక్కడ ప్రతి శుక్రవారం ఆదివారం ఇక్కడ సంతలాగా అయితే జరుగుతుందండి. అలాగే ఇక్కడ ఇదొక మంచి ప్లేస్ అనేది చెప్పొచ్చు. ఇక్కడ ఫ్యామిలీతో అయితే ప్లెజెంట్గా ఎంజాయ్ చేయొచ్చు, ఫ్యామిలీతో కానీ కాలేజ్ ఫ్రెండ్స్తో కానీ ఇక్కడికి వచ్చి చాలా ఉదయాన్నే వచ్చి టైం పాస్ చేయొచ్చు, ఎంజాయ్ చేయొచ్చు ఇక్కడ ఫ్యామిలీస్తో పాటు. అయితే రీచ్ అయిపోయిన ప్లేస్కి అయితే మాత్రం ఫైండ్ అవుట్ చేయడానికి చాలా నరకం పడ్డాం. ఎందుకంటే గూగుల్ మ్యాప్స్ చాలా తప్పులు చూపెట్టింది. మేము ఒక ప్లేస్ అనుకున్నాం, ఒక ప్లేస్కి వెళ్ళిపోయాం. యాక్చువల్లీ ఇది రావాలంటే కిందకి వెళ్ళాలి, మీ కిందకి చూపెట్టాం కదా, ఆ కిందకైతే రావాలి. మేమేం చేసామంటే గూగుల్ మ్యాప్స్ ఏం చూపెట్టిందా పైకి వెళ్ళిపోయాం ఆ రోడ్డు ద్వారా. బాగా అనేది ఎండ్ చేస్తున్నాను. ఇప్పటివరకు మన ఛానల్ కనుక సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోండి, పక్కన కనబడుతున్న బెల్ ఐకాన్ కూడా యాక్టివేట్ చేసుకోండి.